ও বেটি, আর কান্দইন না। এরে হুনো, ঘরর বউ বিন্দু যে দিলে কান্দইন তে ভাল লাগে না। আমি তো গাইল্লাইলাম ফুয়ারে। আপনার ফুয়ায় যে আমারে মারলা, আপনে কিচ্ছু কইলা না। তো কইলাম না কিলা? এই মাইয়া লউরি, কার লাগি আর কান্দিস না। কার লাগি তো আগে গেছি দেবো। এই, ও পুত, আমি কিলা কইলাম না? আমি তাইলে গাইল্লাইলাম, চড়ও মারলাম দুই চাইরটা। তুমি কও কেনে আমি কইছি না? আব্বা, আপনে তো দেখইন না, তাইন দুই দিন পরে পরে অতা করইন। এই, 4 লাখ টেকা খুয়াই আইছি, মাথা কিলা ঠিক থাকতো? এর মাঝে তুই করস উল্টা পাল্টা। 4 লাখ টেকা কিতা কইছি নি? আমি কইছি নি খুয়াই আইতায় না, আমার বাপে কইছইন খুয়াই আইতায়। এই, এই মুখটা বন্ধ করিলা কইলাম। হে, মুখটা বন্ধ কর। ও বেটি বৌমা, কান্দর কান বন্ধ কর গো মাই, আর ভাল লাগের না। আমারও ভাল লাগের না আব্বা, দুই দিন বাদে বাদে আপনার ফুয়ায় আমারে ইলাখান মারতা। আমি আমার আব্বারে ফোন দিছি, আইয়া আমারে নিবাগি। ইতা কিতা কও বেটি, হে? ইতা তো সংসারো টুকটাক লাগবো, এর লাগি তুমার বাপরে কইতে তুমার ইতা কিতা তো বাপ। যা, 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 বারে, যা, যা। যাই হোক, হ্যাঁ, তুই বাড়ি থেকে বাড়ি যা। যা, মে। যাইমুগি। ওই তো, ওই তো, ওই তো, দেখিও তার অবস্থা। কানো কা, তোর টেকা পয়সা তো বেটির কিতা দোষ অইলো, বেটির উপরে হাত তুলস কেনে? খুব নরকম মিন। ও পুত, যা রে পুত, ঘরো যা, ঘরো যা। দেখছো তো বাবা, হিসাব তো সুন্দর না বিচার করছি। আর কিচ্ছু অইলে কইও। বুঝছইন নি মেম্বার সাব, দুই দিন পরে পরেউ আমার ফুরিটারে মারে, দুই দিন পরে পরেউ মারে। ই যন্ত্রণার মাঝে আমার ফুরিটায় জামাইর ঘর করতো কিলাখান কউক্কা চাই। ই যেনে ওই ইলা মাইর মারে আমার ফুরিটারে। আমি ফাহিমরে সাক্ষী করিয়া রাখছি, ফাহিমে জানে আমার ফুরিটারে যে মারে। আপনে একটু ফাহিমরে মাতাউক্কা তে বুঝতা পারবা। ফাহিম, কিতা অবস্থা রে ভাই? কিতা? জি মেম্বার সাব, হে বেটা বিদেশ থাকি আইছে বুঝছইন নি, লস খাইয়া। অখন এক পর্যায়ে পাগলর মতো আর কি ঘুরে, আর খালি বউরে মারে। চাচায় আমারে ওয়াকিফ করিয়া রাখছইন মেম্বার সাব। না, না, বউরে মারা তো ঠিক নায়, অন্তত পক্ষে বিদেশ থাকি আইছে নি? জি অয়, জি অয়, বিদেশ তো লস মনে হয় দিছে। অইলে অইতো পারে, তে লস বুঝছো, লস দিলে তো ইখানো তো বউর কিচ্ছু না। বউর কিচ্ছু বউরে মারতো কিতার লাগি? জি অয়। বারা কুনানো কিতা করে না করে আইয়া জাল মিটায় আমার ফুরির লগে। ফাহিম, আল্লায় আমারে একটা বিপদর মাঝে ফালাইছো। ইস, খালি ফ্যামিলিগত ব্যাপার, খালি ফ্যামিলিগত ঝামেলা। জামাইয়ে বউরে মারে, বউয়ে জামাইরে মারে। ইতা কিতা লাগি সংসার অইতো? আমি একটা জিনিস বুঝি না। আমার ওটা তো আপনে ষোলো আনা একটা বিচার করিয়া দেউক্কা। ওগু তো আপনে দেখিয়া দেউক্কা মেম্বার সাব। চাচাজি, আমারে একটা ইয়র মাঝে ফালাই দিলা। সপ্তাহ পরে পারিবারিক ব্যাপার, আমি কিতা করতাম? আচ্ছা, আপনে কিতা চাইরা কউক্কা চাইন? আমি আর কিতা চাইতাম কউক্কা চাইন? আমি গরিব মানুষ, আমি তো থানাত যাইতাম পারতাম না, কোর্ট কাছারিতও যাইতাম পারতাম না। আমি আপনার গেছে আইছি, আপনে আমার কুন্তা দেখিয়া দেউক্কা। থানাত গিয়া মামলা টামলা করিয়া, মামলা হামলা করিয়া সংসারো তো সুখ আইতো নায়। যেটা করুক্কা নিজর মাঝে বইয়াউ সমাধান করাটা উচিত। জি অয় মেম্বার সাব, অখান তো আপনে ডাকাইয়া আনিয়া তারে বুঝাউক্কা যে বিদেশ হে লস করিয়া আইছে, ইখানো বউর কিতা দোষ কউক্কা চাইন? লস অইছে তার নসিবো লেখা আছিল, ইখানো বউরে তো দুষিয়া লাভ নাই, আর মারিয়া কুনু ফায়দা অইবো নি মেম্বার সাব কউক্কা চাইন? তাইর হউর হরি নাই, তারা কিচ্ছু মাতইন না নি? হরি নাই, হউর আছে। তো বেচারা মুরব্বি মানুষ, বেচারা কিতা মাততো? আর প্রায় সময় দেখছি আমি বেচারায় বেচারার ফুয়ার পক্ষ লইলে। ওহো, কত হইয়া আছে আমার? মেম্বার সাব কই? তাইন আমার এক দিক লাগাইতা। ই যন্ত্রণা আমার ভাল লাগে না। কতটা টেকা আমি বিদেশ লস দিছি। কামাল, আত উপরে তুলা কেনে? মেম্বার সাব, কইন না যেন, আমি তো মন ভুলা, বিদেশ থাকি টেকা পয়সা লস করি আইছি, এর লাগি অউ আগ থাকি আমি প্রিপারেশন লই আইছি, আপনারে যে সালাম দিতাম। আচ্ছা, ঠিক আছে, ওয়ালাইকুম সালাম। আত লামাও। ও, আইছইন, নিজর ফুরির যে দুষ, ইখান কইতা না, আইছইন আমার দুষ কওয়াত লাগাইবা দিয়া। কউক্কা, আমিও আইছি, আমিও কইমু মেম্বার সাবরে। হুনছইন নি? মেম্বার সাব হুনছইন নি? হউর কে, আর মেম্বার কে, আর চেয়ারম্যান কে, ইতা কুন্তা বেটার গেছে ভেদাভেদ নাই, সকলতা সমান বেটার গেছে। কামাল, দুই দিন বাদে বাদে বউরে মারো, ইতা ঠিক নি রে ভাই? কিতা কেনে করো, কিতা কারণে করো, কিতা উদ্দেশ্য তুমার কও চাইন? বউয়ে কিতা কুনু অন্যায় করে? ওই যে বউর শরীরো আত দেও। কইছলাম না নি মেম্বার সাব, কইছলাম না নি আপনারে ভুলাই রাখিছইন, আমি তো বুঝিলাইছি তাইন আমার আগেই আপনারে ভুলাইলিছইন। আমার লগে খালি তাই তর্ক করে, তর্ক করে। আপনার বউয়ে যুদি আপনার লগে তর্ক করে, আপনার কিলা লাগবো, আপনে কইন চাইন? না, না, বউয়ে যুদি কথায় কথায় জামাইর মুখে মুখে তর্ক করে, তে তো খারাপ লাগবো স্বাভাবিক। তে তো এক সময় না এক সময় জামাই বিগড়িবো, মারবো। ইটা ঠিক কথা কইছে হে। না, না, ঠিক তো। আপনার ফুরিয়ে যুদি জামাইর লগে তর্ক করে, তে তো রাগ উঠলে বেটা আত তুলতো পারে কামাল ভাইয়ে, বুঝছইন নি? একটু বুঝাইবা, মুখ কন্ট্রোল করো। না, না, ইনো একটা জিনিস অইলো গিয়া, ওই যে জামাই সারাদিনে বাড়িত আইবো। আপনে রাগ করইন না জানো, আমি কিতা মাতরাম একটু বুঝউক্কা। আমি কেউর পক্ষ টানরাম না, মরার লাগি আমারও ডর আছে, বুঝছইন নি? জামাই সারাদিনে মেহনত করিয়া ঘরো আইলো, একটা কামর কথা কইলো, হ্যাং স্যাং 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 করিয়া যদি বউ উঠে, তে স্বাভাবিক একটা রাগ উঠে না নি, কউক্কা চাইন। এক সময় আতও তুলি দিতো পারে। ফুড়িন্তরে একটু কন্ট্রোল রাখবা, আপনার ফুড়িরে আপনে লাই দিবা না। আর বউ বইনে মাততো কিতা লাগি? বউ বইনে যদি মাতে, মারছো বালা করছো। ইটা আমি একটু আইরাম, ডাকো। জি, আচ্ছা। একটু বউক্কা। আচ্ছা বা ফাহিম, বিষয়টা বুঝলাম না। তুমি যে তাইর লগে আইছলায়, তুমি কিতা ঘটনা জানো না নি? তুমারে তো আমি সবটা শেয়ার করি, তুমি যে বেল্লার চান্দি আইছলায়। ও বা কামাল ভাই, আমি বল্লার চান্দি আইছি না, আমারে চাচায় ধরিয়া লইয়া আইছইন, রাস্তাত পাইছইন, তাইন কইরা আইও রে বা মেম্বারর বাড়িত যাইতাম, অউ হিসাবে আইছি আমি রে ভাই, যাচ্ছি আইছি না। ইয়া আল্লাহ, একটা দ্বন্দ্ব লাগছে দুইটা ফ্যামিলির মাঝে। বৈঠকখানাত মানুষ তো। আমি ডাকছি, ইখান কিতা মাতাত যার না নি? ঘুরাও, তুমার লগে মাত আছে। কামটা শেষ করি। কইছি আমার লগে আইতায়। ঘুরাও। ঘুরাও। আপনারা বউক্কা, আইরাম। তে ফাহিমরে লইয়া আইছি তো, ওটা কিতা অইছে? ওরে তুই কিতা আমারে মারতে নি না ফাহিমরে মারতে? মারতে অইলে মারিলে আয়, মার আমারে। আপনে যেলা মাতরা, মারবার কাম তো কররা আপনে। আপনে আমার দুঃখ বুঝরা না, আমি লাখ লাখ টেকা খুয়াই আইছি। আপনে কিতা বুঝরা? তে লাখ লাখ টেকা খুয়াইয়া আইছত তে বেটা কিতা অইছে বে? তুই লাখ লাখ টেকা খুয়াইয়া আইছত, আমার লাগি খুয়াইছত নি? আমি দিলাইতাম তোর টেকা না, আমার ফুড়ি আইতো। বন্ধ করো রে বাবা, কামাল ভাই, বন্ধ করো, আর কিছু মাত কিতা বন্ধ করতাম, কিতা বন্ধ করতাম? তার লগে, লাখ লাখ টেকা খুয়াইছি, আমার মাথা উঠা। শেষ কিতা তার লগে? তুমি তার মেম্বারর বাড়িত আইছো, একজন মানষর বাড়িত আইছো, অখন যদি চিল্লাচিল্লি করো, তার বেটার বাড়ির একটা ইখান বেটা বুঝে নি, ইখান বেটা বুঝে নি। আমার যে ব্রেইন আউট অই গেছে, ব্রেইন আউট অই গেছে। হ্যাঁ? তার গেছে আমার ফুড়ি গুতা দিয়া দিয়া ভুল আল্লাহর ওয়াস্তে বন্ধ করো। তোমার ফুড়িতে তর্ক করে, যখন আমি মুখে মুখে তর্ক করে, মারছি না কে বালা? কামাল ভাই, কামাল ভাই, শুনো ভাই, নু বন্ধ করো। ও চাচা, আপনি মুরব্বি মানুষ, আপনি কেন বুঝেন? তাই আমার মুখে মুখে তর্ক করে বা, মুখে মুখে তর্ক করে, আমার মুখে মুখে তর্ক করে, বুকের বুঝো না কেন তুমি তাই? তোরে মুখে মুখে মারে না, বন্ধ করো রে বাবা, আল্লাহর ওয়াস্তে মুখে মুখে মারা উচিত। বন্ধ করো। তোরে বাবা, কামাল ভাই, তুমি মেম্বারর বাড়িত আইছো, তার বাড়ির একটা পরিবেশ আছে। তুমি কিলা মাতরা? তুমি আমার হন না আর কিতা? আমার বুঝাও চান। তোরে মারবো নে, হিকাইয়া দিমু তোরে মারতো। তোরে মারা ছাড়া আমি বই দিমু মুখে আঙ্গুল দিয়া, বুঝছো? আপনি মুরব্বি মানুষ অইয়াও কিতা কইন, মারার কথা কইন, বউয়ে আত তুলতো জামাইর উপরে। আপনি একজন জ্ঞানী মানুষ, আর মাতইন না যেন। দূর, আরে খালি কিতা কইতা, আমার মাথা খারাপ করো না, তোমরা কও জ্ঞানী মানুষ। আমি লাখ লাখ টাকা খুয়াই দিছি, আমার মাথা নষ্ট বিদেশি। তুমি আর মাতছো না, শোনা ভাই। বাপ রে বাপ, মেম্বার অই গেছো দেখিয়া কিতা গাছর গুটা অই গেছো নি তুমি? তুমি যে তারারে কইলায় যে তুমি তুমার বউরে মারো, তুমি আমার উপরে কুনুদিন আত তুলছিলায় নি? তুমার ই সাহস আছে নি? হিকাইয়া দেও কিতা বিচার বইয়া? বউর উপরে অত্যাচার করতো, বউর উপরে আত তুলতো। এরে, তুমারে 100 দিন কইছি না, বিচার করবায়, কিন্তু কুনুদিন মহিলার বিপক্ষে বিচার করবায় না। কিতা ইতা মনো থাকে না তুমার? উত্তর দেও না কেনে? ঠিক আছে, অখন গিয়া কইমু। বউয়ে মারবো, তার দোষ, কইমু তার দোষ। যে ফুয়া আইছে আর কি, জামাই যেগু, কইমু তার দোষ। বউয়ে তোরে মারা উচিত, কইবো। ইখান তো সব দিন কও। তে হিনো গিয়া আনলে রু উল্টি যায় কিতার লাগি তুমার? হি? প্রত্যেক দিন এক কথা কিতার লাগি আমার কওয়া লাগে? কিতার লাগি আমার প্রত্যেক দিন এক কথা কওয়া লাগবো? বিচারো গিয়া হারলেও বেটা বনি যাও না নি? বিচারো বইয়া হারলে মনো করো তুমি কি বাহাদুর। এই। আমি মেম্বার, আমি তো বিচার করতাম না, তে কে করতো বিচার? মেম্বার? আমার মুখ ছুটাইও না কইলাম। এই যে বত কিতার লাগি? যে বত কেনে? হরাইছি, জব থেকে আত পা করছি। আজকে তুমার শাস্তি কিতা? দেখো, এটা তো মারাত্মক ভুল না। আমি নিয়ে নিতে পারি এটা, ঠিক আছে। শাস্তি? ইখান প্রত্যেকদিন কওয়া লাগে কিতার লাগি আপনারে? কিতার লাগি কওয়া লাগে? বেহায়া কুনানোর। এই, কান থাকি আত নামাইছো কেনে? মানুষের ইনো কিতা, তুই ইনো কিতা? ওই যে কামর ফুয়ায় দিয়া আছে, দেখের সবটা। আমারে কানো ধরাই দেয়। তুমার কিতা ইজ্জত বাড়ের? আমার ইজ্জত বাড়ের, ইজ্জত কমের তুমার। বাইরে বেটাগিরি করতায় না নি? দেখাও, আমার সামনে বেটাগিরি দেখাও। মেম্বারিত খাড়া অইয়া মনো করো না জানি কুন। জীবনও না নি আমার সামনে বেটাগিরি করবায় না। সব সময় চোখ নিচে রাখবায়। আমি তো তুমার লগে মাতরাম না। আমি এটা মেম্বার অইছি, এটা বিচার আমি সুষ্ঠুভাবে করতাম না। আমার উপরে এগু পড়তায় না, তুমি কইছো। ও আচ্ছা, তে কিতা মাতছো আমি হুনছি না? তারে হিকাই দিরা তার বউরে, হে মারতো। বউয়ে যখন চুয়া করবো, মারতো না নি, তুমি কইছো। একবার ফিঞ্জা মারি ধরমু মুখরে নানি, একবার গুতা বানাই দিমু। তুমারে কইরাম তো, তার বউয়ে তো ইয়ে করে, তর্ক করে, জামাইর লগে তর্ক করে। গিয়া কইবায়, বউর উপরে কুনু অত্যাচার করতে পারতো না। আমি কুন মুখে কেন যাইতাম? কুন মুখে যাইতাম? তুমি আমারে ধরিয়া নিছো, তার কাছে আমি মুখ দেখাইতাম পারমু? বালা করছি। দেখো না, সামনে থাকি। এ খাসলতি কি হলো? জীবনে আর কুনুদিন উল্টা পাল্টা বিচার দেখি না। আমি যাইরাম না, ঘরো আছি, অনো আছি। আপনারা যাউক্কা গি, মেম্বার সাব আজকে আইতা না। ইতা কিতা কও বা? কেনে তাইন আইতা না? ইনো মানুষ অতজন বওয়াইয়া থইয়া গেছইন, ইনো বিচার একটা আধাখানো লটকাইয়া থইয়া তাইন কেনে আইতা না? তান উপরে যে সিস্টেম চলের, আপনারা তো জানইন না। মেম্বারর উপরে সিস্টেম চলের? অয়, অয়। ইতা কিতা কও বা? বুঝলাম না, অখন আমি তাইরে মারতাম না তাই আমারে মারতো, অখান একটা সিদ্ধান্ত দেউক্কা। অখন যদি তাইন সিদ্ধান্ত দেইন, তাইলে তাইন কইবা তুমার বউয়ে তুমারে মারতো, অখান হুনতায় নি? নে ওবা, খুশি নি? খুশি অইছত নি? ও অইছে নি? দুইওজনে যে মিলিয়া চিল্লাইছলায়, বেটা গুসা করি অখন উল্টা পাল্টা সিদ্ধান্ত দিছে, বুঝছো নি অখন? বুঝো অখন, বুঝো, ঠেলা বুঝো। জি না, আপনারা ভুল বুঝরা। তানর ঘরো একাত্তরের যুদ্ধ চলের, আপনারা থাকতা নি অনো? ইতা কিতা কও বা, মেম্বারর ঘরো একাত্তরর যুদ্ধ মানে? বুঝলাম না রে বা কুনটা। না, বইয়া লাভ নাই রে বা, যাওগি। আচ্ছা, তে উঠি যাই তো বেটা ভাই, তুমারে ডাকলে পাই জানো রে বাবা, বুঝছো নি? পাইবা নে, পাইবা নে। দরকার সময় পাই জানো। আইও বা। যাই কি তো? অয়, অয়, দলবারি করউক্কা। ও বাবা, এই তুমারে তো আমি পাই ডাকলে। তুমি তাইন কেউ আমারে দাম দেও নি, তুমি তাইন পাইয়া কিতা করতায়? একজনে আরেকজনর লগে চিল্লা চিল্লি করো। জামাইয়ে এখান কইলিছে, বরদাস্ত করো, ধৈর্য ধরো না। অট্টারি জামাইর মুখর উপরে তর্ক ধরিলা। তে কিতা করতো? হে, মারতো না তে কিতা তুমারে মায়া করতো নি? ইগুর উপরে কেস করা লাগবো। কেস মামলা না করলে ঠিক অইতো নায়, বুঝছো নি? গর্তির বাইরে গর্তি লামে না, একটা কথা আছে না? ও চাচা, কেস যে দিতা, তুমিও দৌড়িতে অইবো, হেরেও দৌড়াইতে অইবো, দৌড়াইলেও দৌড়, দৌড়িলেও দৌড়। দেখো, আপোষ নি শেষ অয়। কিতার লগে আপোষ কিতা? ধৈর্য নাই। ও তার লগে আবার আপোষ অওয়া লাগবো নি বেটা, এক মাত যে মাতলে রে বা তুই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, আসসালামু আলাইকুম। ভাই সাব, শরীর আর বালা নি? শরীর আর বালা থাকলো কিলাখান ভাই, কউক্কা চাই। কিলা থাক? ফুরি নাই, ফুরি বিয়া দিছি, ফুরি নাই, জামাইর ঘরো বালা। আর বাপ বালা থাকবো কিলাখান, কউক্কা চাই। ও ভাই সাব, আমারে শরম খান দেইন না জানো। ফুয়ায় একটা অঘটন ঘটাইলিছে, আমি বকছি, গাইল্লাইছি খুব বেশি। বুঝছো নি, কই ভবিষ্যতে ইতা আর অইতো না, বিয়াই সাব। আপনে যে বকছইন, গাইল্লাইছইন, ইখান দেখছি আর হুনছি। কিতা আপনে বিচার করইন কউক্কা চাই? 2 দিন বাদে বাদে ঘটনা করে, 2 দিন বাদে বাদে ঘটনা করে। আমার ফুরি কিতা আপনার বাড়িত বাগি দিছইন না? না, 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 বিয়াই সাব, ই কিতা কইন? আপনেও আশা করি দিছইন ফুরুক গিয়া সংসার করতো, আমারও ফুয়া নিছে আশা করি সংসার করতো। তে সংসার করলো কিলা ভাই? সংসার কুনানো করাইলা আপনে দেখাউক্কা চাই। বিয়াই সাব, আসলে একটা ঘটনা বুঝছইন নি, এক আতে লাগে না, নিশ্চয় আপনার ফুরিরও দোষ আছে, হয় বেশ আর কম আকিল অতটুকু। ও তালই, দোষ আছে মানলাম, মানলাম তানর ফুরির দোষ আছে, এর লাগি আত তুলিতা নি, না, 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 ইখান খুব ফুরিয়ে দোষ করছে বা, আমারে তো বিয়াই নি একবার কইতায় পারতায় তুমার ফুরিয়ে দোষ করছে। আসলে বিয়াই, আপনেও বুঝা উচিত আছিল, আপনার দামান্দে কতটা টেকা লস খাইয়া আইছইন বিদেশ থাকিয়া। মাথা ঠিক আছে নি কউক্কা চাইন? কুন সময় কার লগে কিতা মাতে তার কিচ্ছু মনো থাকে না, ঠিকও থাকে না মাথাটা। আপনার ফুয়া যুদি পাগল অই যায়, তে পাবনা পাঠাইলাউক্কা বা পাগলা গারদো দিলাউক্কা। আমার ফুরি লইয়া যাইগি, নিমুগি নে আমার ফুরি। আর আপনে থাকতে তালই, তাইন মারইন কিলা, হে কামাল ভাইয়ে কিলা তান বউর উপরে আত উঠাইন, আপনে বিচার করি দিতা পারইন ইটা তো না। তাইন আইডিয়া দিরা, তাইন আইডিয়া। বিষয়টা তো অলাউ লাগের যে আপনে আপনার ফুয়ারে লকম দিরা, বুঝছইন নি? ও বিয়াই, মাততে মাততে একবারে নু একবার লকম ছাড়া মাত মাতিলে, ইটা কিতা মাত মাতরায়? আর ফুতরা কিতা বা? হে ও ভাই, ওটা মাত খায় নি কউক্কা? ফাইমে কিতা মাততো? ফাইমে কিতা মাততো? আপনার উদ্দেশ্য কিতা? আমি তো চিন্তা করি দেখরাম, এখন আমি কোর্ট কাছারি যাইতাম অইবো, বুঝছইন নি? আপনার খিয়ালটা কিতা? আপনে কিতা করতা চাইরা, অখান কউক্কা চাইন আমারে। ইটা কিতা, আপনে কিতা আমারে ধামকি দিলেন? আপনারে তো ধামকি দেওয়া ছাড়া এখন তো আর কুনু রাস্তা নাই। আপনে যেটা ধামকি দিলা, ইটাও ব্রিটিশ আমরা খেলাইয়া আইছি, ইটা শেখ কোর্ট কাছারি খেলাইছি, আপনে কিতা করতা পারবা, আমারে এমরা করতা পারবা, দেখমু নে কিতা। আমি তো দেখরাম ইটা আপনে আর আপনার ফুয়ার প্ল্যান করা। ওই প্ল্যান করা। প্ল্যান করি আমার ফুরিরে যেটা মনে চায় ওটা করা। মাতছে না, ও তাহলে মাতছে না। কিতা মাততাম না? কিতা কোর্ট কাছারি? উবা রে বা, উবা রে বা, ভাই, যেটা তামাশা করছে, আমার ফুরির লাইফ নষ্ট, আমার ফুরির লাইফ নষ্ট। এরে, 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 হুনো বিয়াই, কামড় খাইয়া ধরমু। কামড় খাইয়া ধরমু, মাততাম না। আমার ফুরি কিতা আপনার ঘরো বাগি দিলাইছি নি, বাগি দিলাইছি নি, আমার ফুরি আপনার ঘরো। আপনে কিতা বুঝছেন না? কিতা বুঝছেন না কিতা? কিতা, কিতা? আমার ফুরি বাগি দিলাইছি। ও রে বাবা, বাগি দিলাইছি না রে বাবা। আপনে যাউক্কা গি, তাহলে বাদ দেউক্কা। বাগি দিলাইছি আমার ফুরি। না, না, যাউক্কা গি। খবরদার কইলাম, খবরদার। এই, লিস্ট দিছেন তোর বাপকে? জি, দিছে। উল্টা পাল্টা। ভাইসাব, আমরার গাঁওত একটা মেম্বার আছে, বুঝছইন নি? কোনটা গাঁও? জি। মেম্বার? তাইন নানি তাইনর বউরে দিয়া আলিফ করি রাখে। বউরে আলিফ করি রাখে? অয়। আমিও তো তোর ভাবিরে পুরা আলিফ করি রাখছি। দেখছি। আলিফ করি রাখছইন কি না দেখছি আমি। আচ্ছা, এটা। উবা, উবা, উবা। দেখছি আমি। মানে, কিতা দেখছো? বুঝলাম না। না ভাইসাব, কইরাম হেদিনকু বৈঠকখানা থাকি জানি আপনারে আনিয়া ভাবিয়ে কানো ধরাইছইন। আমার খুব কষ্ট লাগছে। ও, অউ কথা। না, তোর ভাবি মানুষ বালা বে। একটু ইয়ে অয় কি, অউ যে আমি বেটিন্তর ব্যাপারে যদি নানি একটু অন্যায় মাতি বা ইয়ে করি, এগু তাইন সাপোর্ট করইন না, অউ আর কিচ্ছু নায়। আচ্ছা, তুই কেউরে কইছত নি আমি যে কানো ধরছি? না, কেউরে তো কইছি না। তবে ওই সময় আমি ওই যে বৈঠকখানাত যারা বওয়াত আছলা, তারারে গিয়া কইছি, ভাইসাবর উপরে 71-র যুদ্ধ চলের, আইতে পারতা না। অউ দেখো, একটা মাত নাই মাত। তারারে কওয়ার ইখান দরকার আছে নি? 71-র যুদ্ধ চলে, আর যুদ্ধ চলে। ইখান 71-র যুদ্ধ পাইলে কই? না, তারারে কইছি না, তারা তো বই রইছইন বৈঠকখানাত। তো তারা বইছে, তারা তো বইতে বইতে এমনে গেলে অনে, এই পাকনামি খরচ করতা লাগে। না, আপনে তো আর যাইতে পারতা না, তাইলে আমি গিয়া কইছি, ভাইসাব আইতে পারতা না বৈঠকখানাত। একটা জিনিস আমি বুঝি না রে রিয়াজ, আমি যতদিন তোর ভাবির লগে আমার একটা ঝামেলা চলে, তুই জানালাবাদি ফাট লস কিতা লাগি? হ্যাঁ? ফাট লইছি না, যাওয়ার পথে আছলাম তো। তুই বা চাইতে কিতা লাগি? তুই জানালার চাইতে কিতা লাগি? আপনারা মাতছইন আর আওয়াজ আইছে আমার কানো, তাইলে চাইছিলাম। গিয়া কুনতা কইছইন আপনে যেন? কানো ধরছে, আর কি জানি। না, কানো ধরছইন, বৈঠকখানাত কইছি না তো। ও। গিয়া কইছি খালি 71-র যুদ্ধ চলে ওখানে, আপনারা যাইন, গিয়া আইতে। এ রিয়াজ, জি। তুই কিতা মনো করস নি তোর ভাবিরে আমি ডরাই? আপনে তো লম্বা লম্বা মাতইন কেনে? অখনো তো ভাবি আপনারে ধমকাইন, আপনে কাপড়ে চুপড়ে মুতি দিন। হেট! হেট! যা তুই মাত মাত। মাই গো, চিন্তা করার কুন্তা নাই গো মাই, বুঝছো নি? শখ করি বাবায় বিয়া দিছলাম, বুঝছিলাম জামাইর ঘরখান করবায়, কিতা করমু পারলাম না গো মাই। বাবারে অভিশাপ দিও না রে মাই। ইতা নানি খবিছর জাত বেটি, বাপ পুত দিয়োগু একলাখান, দিয়োগু একলাখান, ফুয়া যেলা, বাপও অলা। না আব্বা, আমার হউর বালা আছইন। তাইন তো আব্বার কথা হুনইন না। হুনইন না কেন, বুঝলা কিলাখান তুমি? তুমার হউরর ওই ইন্ধন আছে। কিলাখান আব্বায় বুঝলাম। সেদিন তুমার হউরে নু আব্বার লগে রাস্তাত মাইর লাগাই দিছে। পুরা মাইর বেটিও ফাহিম ফুয়া আছলো মাঝে ফিরানিত। তে তুমার হউর দুষী নায় কিলাখান? আব্বা যেতা অউক, তারপরে আমার হউরে যথাসমর্থ চেষ্টা করইন তাইন ফুয়ারে বুঝাইবার, কিন্তু তাইন বুঝইন না। হুনো গো মাই, অখন দেখরাম আমি কেস মামলা করা ছাড়া নানি আর কুনু রাস্তা নাই রে মাই। ইতার লগেও কেস মামলা করা লাগবো আব্বায়। ও বিয়াই, বিয়াই, আরে ও বিয়াই, আরে বুয়া, ইয়ালা ই ভুলটা করইন না জানো। আরে ফুরি করে গিয়া দেখো, ও বিয়াই, বিয়াই, ইয়াল্লা। ইতারে কেস মামলা করা লাগবো। ও বিয়াই। ইতারে কেস মামলা না করলে অইতো না। ও বাজান ভাই, কিতার লাগি রে বাবা, ই করে করে ডাকিয়া আনরা? বউত সহ্য ধৈর্য ধরছি রে বাবা। দয়া করি আর ডাকইন না যে। ও বিয়াই। আমার ফুরি গুতারে শান্তিতে থাকতে দেউক্কা, আর আমারেও শান্তিতে থাকতে দেউক্কা। ও বিয়াই, দেখউক্কা, আমিও বাড়িত নাই, আমার ফুয়াকেও বাড়িত নাই। আপনে বৌমারে লইয়া আইলা, ইটা ঠিক করলা নি, কউক্কা চাইন বিয়াই। আপনার ফুয়া বাড়িত নাই, কে কইছে? আপনার ফুয়া বাড়িত আছিল, আপনার ফুয়ায় দেখছে লইয়া আইছি, আমার ফুরি চুরি কইরা লইয়া আইছি না। বুঝছি রে বা বিয়াই, এরে ও বিয়াই, ডেগে ডেগে লাগে নানি লাগে, স্বামী স্ত্রীর বেজার অইলে খেরর আগুন, বুঝছো নি? অউ জ্বলবো, অউ নিভবো, বুঝছো নি রে বা বিয়াই? ইতা মনতেই ছাড়িয়া ফালাও। ও পুত, ও মাই, তুমি কিলা কও চাইন, হউরে না কইয়া আইলে? ও আব্বা, আমারে আপনে দুষবা না, আমি আব্বারে বুঝাইছি, কিন্তু আব্বায় আমার বুঝ মানছইন না। বুঝছি রে গো পুত, বিয়াই রে বা, ইতা মনতেই ফালাই দেও রে বা বিয়াই, ফালাইয়া ফুরিকে থইয়া যাউক্কা, বাকি বাকি আমি দেখরাম। এ ফুরিয়ে রে হুন, কুনুদিন মাইর খাইয়া বাপরে ফোন দিতে পারতে নায়। এখন ক, আমার লগে যাইতে না তোর হউর বাড়ি থাকতে? না আব্বা, আমি আপনার লগে যাইতাম। ও কিতা কইলা রে পুত, কও চাইন? আব্বা, আমি কিতা কইতাম আর? আপনার ফুয়া বিদেশ থাকি আওয়ার পরে না আপনারে মানইন, না আমারে মানইন। বুঝছি রে গো মাই, অতটা টেকা লস খাইয়া আইছে, ফুয়ার মাথা ঠিক আছে নি? তারপরে তো শাসন করতে আমি কম কররাম নি, তুমি কও চাইন? আপনে অখন কইয়া দিন আব্বা, অখন আমি কিতা করতাম? আর কিতা করবা? আও বাবার লগেউ আও। কিলা আপনার লগে আইবো কউক্কা চাইন? আপনার ফুয়ায় বিদেশ লস করিয়া লুজার করিয়া আইছে। তে ইখানর লাগি আমার ফুরি দায়ী নি? আমার ফুরি দায়ী, আমি দায়ী নি? আমরা দিতাম নি তুমার টেকা? ওই আয় বেটি, আয়। ও পুত রে, ও মাই, ও মাই, সোনার সংসারটা ফালাইয়া যাইও না রে পুত। বুড়ার মুখ আমার, এ বুড়ার মুখ চাও। আল্লাহ, বুড়ে গিয়া আল্লাহ। আব্বা, আব্বা, আমারে বাঁচাই দেউক্কা, আব্বা। কিতা বা, তুমার বেচা করার উদ্দেশ্য কিতা? কিতা তুমার উদ্দেশ্য কও আমারে? আব্বা, কুনু উদ্দেশ্য না, মায়ায় ধরছি। আপনার ফুরির লগে আমি যেতা করছি, অন্যায় করছি, আমারে মাফ করি দেউক্কা। খালি কিতা আমার ফুরির লগে করছো নি? আর আমার লগে করছো না নি? মেম্বারর বাড়িত কত বেয়াদবি করলায় আমার লগে। বুঝরা তো আমার মনর অবস্থা কিতা আছলো। বউত টেকা পয়সা কমাই আইছি বিদেশ থেকে, এর লাগিন মাথা ঠিক নাই আব্বা। কে হউর, কে মেম্বার, কে ভাই, কে বইন, কিচ্ছু বুঝি না। এর লাগিন উল্টা পাল্টা করছি আব্বা। অখন থেকে আমি ভালা অই গেছি আব্বা, আমারে মাফ করি দেউক্কা। এরে উঠো, উঠো। বালা যদি অই যাও, বালা অই গেলে রে বাবা বালা। ফুরি বিয়া দিছি নি আমার ঘরো নিবার গি লাগি? ফুরি তো বিয়া দিছি জামাইর ঘরো থাকার লাগি। জামাই বউয়ে তো লাগে। একবার বালা দুষ করছে, একটা মারছো, পরর বার ঠিক করিলাম। এখন তোমার ঘরো বিয়া দিছি করি তুমি ডেইলি মারতায় না, ডেইলি মাইর খাইতে অইবো নি? আর তোমার লগে বেজাল করা লাগবো নি? আব্বা, অতদিন যে আমি ইতা করছি আব্বা, না বুঝিয়া করছি। কারণ আপনে একটু বুঝার চেষ্টা করইন আব্বা, বুঝছইন তো? 4টা লাখ টেকা পয়সা কমাইয়া আমি মাথা আউলা জাউলা গেছি, এর মাঝে ধরা খাইয়া বিদেশ থেকে আইছি। বিষয়টা অইলো আব্বা, অখন থেকে আমি চিন্তা করছি, আর ইতা অন্যায় করতাম না, যা করছি না জানিয়া করছি আব্বা। এর লাগি আমারে মাফ করউক্কা। বুঝো, তোমার বুঝ যদি তুমি বুঝতায় পারো রে বাবা, তুমি যে ভুল করছো, আমি খুশি রে বাবা। কেউর ফুরি বাতিজি বিয়া দেয় না জামাইর ঘর তনে নিবার গি লাগি, বাপর ঘরো নিবার লাগি রে পুত বিয়া দেয় না, বুঝছো নি? জি আব্বা, আমি তো ভুল করিলিছি। আব্বা, এখান কথা কই চাই, আপনে কিতা হাছাউ মামলা দিছইন? মামলা? না রে বাবা, মামলা তো এমনে থুড়া প্রস্তুতি নিছি, বুঝছো নি? ও আচ্ছা, আমি আব্বা পুলিশ উলিশ ডরাই, আমি মনে করছি কিতা, আপনে মনে হয় মামলা দিলাইছইন। ও আচ্ছা, তে তুমি আমার লগে আইয়া অনে মিলছো আর পাও আতো ধররায় ওটা মামলা ডরাইয়া, নাই? জি, জি, আব্বা। ও এর লাগি তো পয়লাউ কইছলাম রে বাবা, তুমি খনা মিয়ার ফুয়া, তুমি বিনা স্বার্থে, বিনা কারণে তো আমার পাও ধরার কথা নায়। জি আব্বা, আমি পুলিশ ডরাই। পুলিশ ডরাও তো, পুলিশ ডরাইয়া আমার পাও ধরছো। জি আব্বা, জি। তুই তো বড় বাপ বেটা বে। ও ভাই যা, তোর কাছে আমার ফুরি আর রাখা যাইতো না, আমার আব্বা, আমি ভালা অইছি তো। আমি ভুল করছি, আব্বা, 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 ভুল করছি, আব্বা, আব্বা, ভুল করছি, আব্বা, আব্বা, আমি ভুল করছি, আব্বা, পুলিশ না, পুলিশ না। ও ভাই, যা, যা, ও আব্বা, তোর কাছে আমার ফুরি আর রাখা যাইতো না। আব্বা। যা, ভাই, যা। অফিসর ফোন না। আমি তো কই মনে কয় বালা অই গেছে। আর হে বুঝি পুলিশ ডরাইয়া আইয়া আমার পাও ধরে। হে, তুই বালা অইবে আর কোন দিন রে? আর বালা অইবে কিলাখান বেটা? পুলিশ ডরাইয়া আমার পাও ধরে। আস্তে রে। আও। আস্তে, আস্তে কিতা? হি? এই, তুমি কোন দিন ঠিক অইতায়? কোন দিন ঠিক অইতায় তুমি? তোমার বাজার গত সপ্তাহ তো আনছি। তুমি বাজার ব্যাগ খুলিয়া দেখো। লিস্টো লেখা দিছি দেখি এগুন ঠিক মতো আইছে। যদি লেখা না দিতাম, অন্তত না অইলেও দুই একটা বাজার মিস অইলো নে। আমার টেইলারর কাপড় এগুন কে আনতো? কে আনতো? গুলাম রাখতাম নি একটা? রাখতাম নি আমি গুলাম? আল্লাহ, বৈঠক করার মানুষ, মানুষ আস্তে মাতো। আমার ওই জায়গাত আন্দাজ ভুল অইছে, আর কোনো জায়গাত আমার ভুল অইছে না। আমি বিকালে তুমি কোনো দিন ঠিক অইতায় না। তুমি আসলে একটা অমানুষ। তুমি মানষর কাতারো পড়ো না। আমার কোনো কথা তুমি হুনো না। আমি তোমারে যদি উঠতে কই উঠো না, বইতে কইলে বও না, কেনে আমার লগে উস্তামি করো নি তুমি? চ্যালেঞ্জ করি চলরায় নি আমার লগে? আচ্ছা, আমি তোমার লগে চ্যালেঞ্জ করতাম না, তুমি কও চাইন? আমি চ্যালেঞ্জ কেনে করতাম তোমার লগে? চ্যালেঞ্জ কররায় না নি তুমি? ইগু আমার ভুল অই গেছে, ইগু আমার ভুল অই গেছে, কাপড় আনছি না, বিকালে গিয়া আনমু, নাইলে তারে পাঠাইয়া, রিয়াজরে পাঠাইয়া আমার এখন লাগবো, এই মুহূর্তে লাগবো, কেনে বিকালে গিয়া আনতায়। ইগু আমি তোমারে কইয়া দিছি না দেখিয়া তোমার মাথাত গেছে না? দেখো। যে আমার বউর টেইলারর কাপড় আছে, ইগুন আমার আনতে অইবো, আর নাইলে আমার বউয়ে খবর করিলিবো। এলাকার মানুষ, এলাকার মানুষে হুনবো। গুষ্টি কিলাই আমি এলাকার মাইনষে, গুষ্টি কিলাই মেম্বার অইছইন তাইন। ইস, কি বিচারওয়ালা অইছইন। ফুরিন্তর বিপক্ষে তাইন বিচার করতা, বেটিন্তর বিপক্ষে কেনে, বেটিন্তর লগে তোমার অত লাভ কিতা? আমি ফুরিন্তর বিপক্ষে কররাম না তো, তখন তো তারার পক্ষ লইয়া মাতরাম। আমার লগে নানি, আমার লগে বাড়াবাড়ি করবায় না। বৈঠকখানাত আমার লগে বাড়াবাড়ি করবায় না মানষে দেখবো, বৈঠকখানাত মানষে দেখবো। আচ্ছা, অখন আমি কিতা করতাম আর আমার কও? কিতা করলে তুমি খুশি অইবায় অখন কও? খুশি আবার কিতা? তোমার পানিশমেন্ট ছাড়া আর কোনো গতি নাই। ও মানষর চলার পথে কত ভুল অয়, বেয়াদবি অয়। আমি না হয় একটা ভুল করিলিছি বালা। ও সবতাত খালি পানিশমেন্ট আর ইতা করা, ইতা করা, ইতা তো ঠিক নায়। আসলে তোমার গুনা অইবো তো, তোমার গুনার ভাগি অইরায় তুমি। এই চুপ! কারে কিতা বুঝাও তুমি? কারে কিতা বুঝাও? ঘরো আও। ঘরো আও। আচ্ছা, মানুষরে বুঝাইতা দেই, মানুষরে বুঝা, মানুষ অপেক্ষা। আমি কইছি। আস্তে তুই। আচ্ছা, মানুষ আইছে কইলাম এরপরে। আস্তে তুই মানে? গলার সাউন্ড বড় করো কিতা? হি? আমার টেইলারর কাপড় আইছে না, তোমারে আমি এমনে ছাড় দিমু? আজকে খালি কানো ধরা না, উঠবস করতে অইবো কানো ধরি। উঠবস করতে অইবো আমি কইছি। কানো ধরো, ধরো, কানো ধরো, কানো ধরো। জানালা তো লাগাই। কোনটা লাগানি অইতো না, উঠবস করতায় কইছি। উঠবস করো। কষ্ট অয়নি? আমি তো এলাকার মেম্বার। আমার লাগি তুমি কুন্তাউ না, এলাকার লাগি অইতে পারো। উঠবস করো। উঠবস করো। আস্তে। উঠবস করো। কইছি উঠবস করো। ধরো। ধরো। কতবার কওয়া লাগে, আমার মুখ বন্ধ অই যার। কানো ধরবায় নি? মেম্বার, ঘরর বউ ঠিক রাখতে পারো না, আর বাইরে গিয়া বিচার করো। উঠবস করতা কইছি নি আমি? হরো! এক, দুই, তিন। আইলো কিতা? হ্যাঁ? তুমি আটকি গেলা এখানে। আরে বাপ রে। টেইলার চলে দিছি তো। ওঠো, ওঠো! ইনো কিতা বইছো গিয়া? মেম্বার ইনো নাই। ও অনো যাও, যেনো মানুষ আইছে। অনো যাও! অখন কোন মুখে যিতাম? এই যে চিল্লাচিল্লি মানষে হুনছে না? যে মুখ দি যাওয়ার যাও। পারো। আস্তে, পারো। কাট, কাট, দিবে। ইস, কি দামি শার্টখান লাগাইছে। যাও, সামনে বেড়াইয়া। আমার টেইলারের কাপড় আনছে না, অনো বড়াই বড়াই দেখানি। এরে, বিচার শেষ করিয়া বাথরুমো কাপড় রাখা আছে, ওগুন ধইবা। ধইয়া উইয়া বাদে এগুন রইদো দিবা। আজকে আমার বারাইয়া যাওয়াটা রইল না। কাপড়গুন আনলে তো আজকে বারাই গেলাম অনে। খালি তোমার লাগি অইছে না। একটা কাম ঠিক করি করে না। ও বেটা ভাই, কিতা অইলো? মেম্বার দেখি এবো আইন না, বিষয় কিতা? ও চাচা, হুনরা নায় নি, তানর ঘরো সমস্যা চলের, এর লাগি চিল্লাচিল্লি তুরা হুনা যায়। অরে পুত, সবর ঘরো বড় লোক অউক আর ছোট লোক অউক, সবর ঘরো টুনটান লাগে, খালি আমরার নায়। ধৈর্য শক্তি কেউর কম আর কেউর বেশি আকিল, আর কিচ্ছু না। 4 লাখ টেকা বিদেশ কইয়া আইছি, আমি বুঝরাম আমার দিন যার কিলা আর রাইত আর কিলা। ইতার লাগি কিতা আমার বাপে দিলাইতা নি গুন? হুনছো নি বাবা বাজি? মুখ বাজ। ও মুখর ধারর লাগি রে পুত, সংসার করতা পারলা না। অতা ঘরো করইন। বুঝলাম বালা আমার ফুড়ি মুখ বাজ। আপনার ফুয়া বিদেশ তনে আইয়া খালি 4 লাখ টেকা, 4 লাখ টেকা, ইতা আমারে আর আমার ফুড়িরে হুনায় কেনে? আপনার ফুয়ায় যুদি টেকা 20 লাখ রুজি করতো, আমারে দিলাইলো নে নি? ইতা মাত অখন না মাতিয়া মেম্বার সাব আউক্কা। মেম্বার সাবে আইয়া যেখান কইবা অখানউ ঠিক আছে। আইরা। আপনারা একটু অপেক্ষা করইন, মেম্বার সাব আইরা। তো লেট কেনে রে পুত? লেট কেনে, কত বিতিকিচ্ছা চলে। ইতা কিতা? ও বিতিকিচ্ছা আবার কিতা চলের বা, বুঝলাম না। না, তো কানো ধরাধরি চলে। কানো ধরাধরি? মেম্বারর ঘরো কানো ধরাধরি কিতা বা, বুঝলাম না। কিতা বে ভাই? ইতা বুঝলেন? আর কুনু বিচার উচার না কিতা? আর কুনু বিচার কুনু সমস্যা নাই, তান ঘরো কুনু প্রবলেম? না, কইতাম বাদে, নাম কইতাম বাদে, আমারে মেম্বার আতে মাইর খাওয়াইতা না নি? ওই, তার অপেক্ষা করো। যাও, তুমি গিয়া পাঠাই দাও তাড়াতাড়ি। আচ্ছা, আচ্ছা, কইও রে, মনে হয় সকালে আইতে, আমরা অপেক্ষা করাম, কইও, যাও। ধৈর্য শক্তি নাই, এর লাগি তো ফুরির সংসার করতে পারেন না। যে কুনু কামো ধৈর্য ধরতে অইবো, ধৈর্যর ফল মিষ্টি অয়। না, না, সমস্যা অইছে এক জিনিস আত দিছইন, যত দ্রুত করবা, ভালা। আসসালামু আলাইকুম। আসসালামু আলাইকুম, ওই দেখো, আমি ইয়ে করি দিলাম, আমার অইছে কি ইতা, ওই যে আমার ভাইরে একজন বিদেশ গেছে, জি। ও ফোন দিলাইছলা আমারে, বুঝছো নি? ও তো না মাতিয়া আওয়া যায় না। ওই, ও বিদেশি। ও, বিদেশি, অ্যাক্সিডেন্ট করছে মনে হয়, গাড়ি অ্যাক্সিডেন্ট। আল্লাহ, অবস্থা কিতা রে? না, অখন ভালা, মাতিছইন আমার লগে, মাতিছইন। তো কিতা? আচ্ছা, ও বইন নি? জি অয়, অউ ফুরিও আমার। আর অউ ফুরির উপরে অত অত্যাচার, অত কেরেঙ্কা লইয়া যার। ও ন, মেম্বার সাব আইতে না আইতে আরম্ভ অইগেলো লাগাবাজি। আগে মেম্বার সাবে সকলতা খুলিয়া হুনউক্কা, বুঝউক্কা, তারপর না লাগাবাজি করো। না, না, মুখবাজি যুদি করইন, তে তো সংসার করা যাইতো নায়। ইয়ে, ওগো বইন, কিতা সমস্যা? জামাইর লগে কিতা মুখবাজি করো নি তুমি? তে কিতা করতাম? একটু তো মুখবাজি করমু। তাইন বিদেশ থাকি আওয়ার পর থাকি খালি কইন 4 লাখ টেকা, 4 লাখ টেকা। ইতা জ্বালা যন্ত্রণা কে সহ্য করবো? বেয়াদব ফুড়ি, বেয়াদব! জামাইর লগে বউয়ে কুনু বেয়াদবি করে? আসলে আপনার ফুড়ি তো সাংঘাতিক বেয়াদব। এর লাগি তো জামাইয়ে মারে। বেয়াদবি না। না, টুকটাক বউয়ে কত ধৈর্য ধরবো, টুকটাক তো লাগে। এর লাগি সবসময় তুমি খালি ইয়ে করতায়, বউরে খুঁচাখুচি করতায়, ইটা তো ঠিক না কামাল। বউ বইন অইলো গিয়া মায়ার জিনিস, মায়া করিয়া বুঝাইয়া রাখতায়। কিতা কইন চাচাজি? বুঝছি বাবাজি, বুঝাইয়া তো রাখতাম। অখন বউনু যুদি মাথার উপরে উঠে খেমটা নাচে, ইনো কওছাইন কিচ্ছু করার আছে নি? কামাল, কিতা কইতায়? কও। কও কামাল। মেম্বার সাব, হুনলা তো আপনার সামনে, তাই কিলা মুখবাজি করে, ও সেই মুখবাজি আমার লগে উঠে বৈঠক করে, জানো নি? এর লাগিন তো তাইরে আমি মারি। জি অয় মেম্বার সাব, আমার ফুয়ায় যেখান কইছে হক কথা কইছে, কিন্তু রে বাবা, আমি কিন্তু ন্যায় নীতি বিচার করি। জিকা করা না বৌমারে, বৌমা, আমি কিতা আমার ফুয়ারে বেশি গাইল্লাই না নি কও না রে ফুত? না, ইখান আর জিকা করা লাগতো না। সবতা পরে গো বইন, বিয়া শাদি অইগেলে জামাই ঘরর সবতা। জামাইয়ে যুদি একটু জোর করে একটু মানিয়া নিও, বুঝছো নি? আর তুমারে কইরাম রে বা, কামাল, হয়তো বিদেশ গিয়া কিছু টেকা লস দিছো, মাথা একটু বেড়াছেড়া করবো, ঠিক আছে, এরলাগি তো বউ দোষী নায়, হউ দোষী নায়, একটু মানিয়া চলো না, কিতা কও? মেম্বার সাব, ই বুঝটা আমি তারারে বুঝাইছি, তারা কেউ বুঝ লইতে রাজি নায়। যদি তারা দুইওজনে আমার বুঝটা লইতা নায় নি, তে আপনার ইখানো আওয়া লাগে না, হনেউ সমাধান অইযায়। মেম্বার সাব, অখন আমি করতাম কিতা ওটা কউক্কা, আপনে সমাধান করিয়া দিবা না আমি কোর্ট পর্যন্ত যাওয়া লাগবো? হে, আবার কিতা কোর্ট কাছারি তুমি আমারে দেখাইরায় নি ছোট মিয়া ভাই? হে, তুমি কতবার দেখাইলায়? যাও তুমি কোর্ট দেখাওগি, কোর্ট কাছারি করোগি। চাচা। জেল খাটবো দুইও বাপ পুতে। তে যাইমুগি না, তে না নি, পারলে আটকাই লিও। যাও, আটকাই লিও, যাইমুগি। চাচা, যাইমুগি। ও চাচা। কোর্ট কিতা আমরা চিনি না নি কোর্ট? ও ফাহিম। আমরা কোর্ট চিনি না নি? চাচা, চাচা, ইয়া মাবুদ, আপনারা যদি আমার গেছে আইলা, আর কোর্ট আর কাছারি যদি দেখাইন, তে তো আগে দেখাই দিতা, আমার গেছে আবার দরকারটা কিতা? আমি তো আপনার উপরে একটা দায়িত্ব বিয়াজাল ইমাম কইয়া বওয়ার। আমি কই। তাইন আমার কথাখান টাইনা ও বাবা, বাবাজি, আমি কিতা কুনু অন্যায় করছি? না, না, অন্যায় না। আচ্ছা, আমি একটা জিনিস কই। আসলে সবর দুনিয়াত, সবর ভিতরে কম বেশ দুঃখ আছে, জো আছে। জি। আমিও কিলা আছি, আমার আল্লায় জানইন। সবটা করে মরা ডরাই। একটা যখন আপনারা আমারে বানাইছইন মেম্বার, একটা ন্যায় নীতি মাততাম অইবো তো। অনেক সময় ন্যায় নীতিও মাততাম পারি না, কিতা করমু। আচ্ছা, যাই হোক, ওই যে আপনে কোর্ট কাছারি দেখাইরা, যাইতা পারবা। কোর্ট কাছারিত গিয়া আপনারার যে একটা মধুর সম্পর্ক, জামাই বউর যে একটা সম্পর্ক, আপনারা যে দুইজন, একজন ফুড়ির বাপ, একজন ফুয়ার বাপ, আপনারা যে একটা মধুর সম্পর্ক, ইগু ফিরিয়া পাইতা নায়। সবটার পরে টুকটাক সব জাগা তো লাগে। মনরে একটু বুঝ দিলিলে, একটু লেজ দিলিলে কিতা অইবো? দুই দিনর দুনিয়া, কিচ্ছু অইতো নায়। এরলাগি কইরাম গো, বইনরে কই দেখো, এক সময় যদি জামাই বাইরে থাকি আয়, একটু কটু কথা কইলে মানিয়া নিওগি, বস শেষ। মিজাজ মানষর গরম সব সময় থাকে না। অকটাউ কইলাম, আগ পিছ আমরা কি, ওবা ফাহিম, অকটাউ কইতাম চাইরাম, আগ পিছ কুনু কিছু টানাটানির দরকার নাই। জি। কামাল, টেকা কইছো, এগু মনো করো তুমার ইয়ো থাকি নাই। বুঝছো নি? ইটা আল্লার কপালো আছে। কপালো আছিল তুমার টেকা ইগুন, যেহেতু কেউ নালে গেছে গি। তুমি জীবনটা সচ্ছল করতে পারি ট্রাই করছো, তুমার ট্রাই অইছে না, এরলাগি দোষারোপ করিও না, সুন্দর জীবনটা নষ্ট করিও না। অকটাউ অইলো গি আমার কথা। মন থাকি ইতা পুরা বাদ দেও। টেকা আছিল, খেয়ানত করিলিছো, বস শেষ। আমার মনো কিচ্ছু নাই রে, আমার মনো কিচ্ছু নাই। আমার মনো সাদা। আপনারা যদি একজন আরজনর বুকুত পড়ি যাইন, দেখবা অটোমেটিক মায়া আল্লায় সৃষ্টি করি দিলাইছইন। অউ দেউক্কা, অউ দেউক্কা যে মায়া আননি, অটোমেটিক মায়া আইবো। জি, জি, বিয়াই সাব, আমি ইতা মন তনে বাদ দিলাইছি। আপনেও দিলাউক্কা। আমার মনো কিচ্ছু নাই বিয়াই। আর মেম্বার সাবর সামনে অনো আমার দামান্দে কউক্কা তো, তাইন আর ইতা করতা নায়, অখান তো আপনার সামনে কইলা। আর করতো না, ইখান আর সামনে কওয়ার কাম নাই। কইলাম নু, মন থাকি একটু বাদ দেউক্কা, উভয়ে বাদ দেউক্কা, দেখবা সুন্দর জীবন সবর। তুই মাফ চা তোর হউরর গেছে, মাফ চা। মাফ চা। মাফ চাওয়া লাগতো না রে বাবা, আমি খুশি আছি। আমারে মাফ করি দিলাউক্কা, আসলে আমার খুশি আছি। টেকা পয়সা খুয়াইয়া মাথা উতা ঠিক আছলো না, এরলাগি আমি অন্যায় কইলিছি। আর মেম্বার চাচার সামনেও কইরাম, আমি আর জীবনে ইতা করতাম না, আমারে সবলে মাফ করউক্কা। যাউক্কা, লইয়া ফুয়ার বউ লইয়া যাউক্কা, যাউক্কা, আগো মা, যাউক্কা। মায়া, আও। মেম্বার সাব, যাইয়ার গি, আসসালামু আলাইকুম। ও ভাই, টুকটাক কিছু অইলে ইতা সমাধান করিও, বুঝছো নি? যাউক্কা, যাউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সব সমস্যার সমাধান আমি করিয়া দিই। আমার সমস্যা একটা সমাধান। আমি গেলে তো চেয়ারম্যান সমাধান, সারা দুনিয়ায় আমার মারে, কামো ধরে। তোরে আমি কিতা কইছি, হি? প্রত্যেকটা দিন তোরে আমি কই না নি যে গাছর মধ্যে পানি দিতে। দেখছস নি পাতাগুন কিলান মুন্ডাই রইছে, হে? পাতা পানি দেস না কিতার লাগি? পানি দিছি না, মেঘ দিছে তো আজকে। মেঘ দিছে নি? হ্যাঁ। আমি তো কইতাম পারি না, কুম্বালা। আমার পরিষ্কার। ও, ঠিক আছে। মেঘ দিছে, আমি কইতামও পারি না। আমি তো কুয়াই থাকি আল্লাহ মাবুদ। কইবা কিলা? ভাইসাবরে তা হোক আনন্দ। কিতা? কিতা কইছস তুই? না, কইতাম চাইরাম, রাত্রে ভাইসাবে কানো ধরছইন না করি, আপনে কিতা দি বাড়ি মারছইন আর ভাইসাবে মাইগ্য করি উঠছইন। অউ, অখান হুনছি আমি। এই, আমরা জামাই বউ কিতা দরবার করি, কিতা মাতি না মাতি, অতা কিতা তুই কান পাতি হুনস নি, হি? আর হুনিয়াও তা গিয়া মাইনষর টাইন কস। এই, তোর ভাইসাবর মান ইজ্জত নাই? না, ভাইসাবর মান সম্মান ইজ্জত আর রাখলা কই, যে অবস্থা করইন। এই, ইদানিং তো তোর মুখ বাক্কা বাড়ি গেছে, হি? তুই কিতা কইতে চাইরে? আমি তো হাছা কথা কইলাম। কিতা হাছা কথা কইলে? কিতা হাছা কথা কইছস? খুইল্লা ক। কিতা অইছে সমস্যা? না, এদিন বাজারো গেছলাম না নি, ভাইসাবে কইলা আপনারে একটুকু দাম দেইন না। কিতা? তোর ভাইসাবে আমারে দাম দেইন না? না। তোর ভাইসাবে নিজর মুখে কইছইন নি? অউ তো বাজারো যাইবার সময় কইছইন। তে তুই অত সময় ইখান কইলে না কেনে? কিতা অইছে? এ চিল্লাইয়া লইছো, কিতা? না, না। কিতা রে, সমস্যা কিতা? আমি কইরাম, তুমি তো আমারে দাম দেও না, আমি যে তুমার বউ, হি? আমি তো ডরাই ডরাই চলি। কিগে কইছে দাম দেইন না? কিতা লাগবো আপনার, কইন চাইন আমারে, হি? আমি দাম দেই না। ওই, ওই, আপনার কিতা লাগবো? কিগে কইছে? এই, তুমার কিতা লাগবো? কই না কেনে? উত্তর দেও না কেনে? আমি তোমারে লামিয়ে রাখিয়ার কিগিয়ে কইছে? আমারে বুঝাই কও, কিগিয়ে কইছে? কিগিয়ে কইছে? এ কইছে। আপনে কইছইন না নি বাজারে যাইবার সময়? আবে, এই, তার মুখে চাও, এ কিতা কইছে? আপনে কানো ধরইন কেনে? আপনে কইছইন বাজারো যাইবার সময় ভাবিরে ডরাইন না। তুমি যে আমারে কানো ধরাও, ও কথা কর। আজকে তোমার এদিন কি আমার এদিন? তোমার অত বড় সাহস, অতদিন তো খালি কানো ধরাইছি। আমি কই, হুনো, আমি এলাকার মেম্বার, ঘরো আইও, ঘরো আইও, ঘরো আইও। তোমার আল্লাহ দই, তোমার আল্লাহ দই, ঘরো আইও। তোমার আল্লাহ দই, ঘরো আইও। ও ভাতিজা, বুঝলাম না রে পুত। আমরারে খবর দিয়া আনলিয়া, ই কান্দো কেনে বাবাজি, কিতা অইছে রে পুত তোমার? মেম্বার সাব, কুনতা বুঝলাম না আসলে বিষয়টা কিতা। ইনো যতদিন আইলাম, মানুষে কান্দে, আপনে ঠিক মতো আসিয়া কইসিয়া মানুষর সমস্যা সমাধান কইরা দেইন, বিচার কইরা দেইন। আর আজকে আপনে কান্দরা, কিতা বিষয়টা কউক্কা চাই? সপ্তাহ পরে আমি আপনারারে খবর দিয়া আনছি, আপনারা আমারে মেম্বার বানাইছিলা। জি। আপনারার সুখে দুঃখে নিয়া নীতিভাবে যতটুক পারছি, সালিশও আপনারারে খেদমত করার চেষ্টা করছি, বিচার করার চেষ্টা করছি। কিন্তু এই মানুষটা, আমার মা বাপ নাই, আমি কত অসহায় বিরাজ করাম আমি জানি। বাবাজি। আমি অন্যায়ভাবে অত্যাচারিত অইরাম, আমার বিচারটা কেউ করে না, আমি কেউরে বিচার দিতাম পারি না। তোমারে অত্যাচার কে করে রে পুত? চাচাজি, কে আমারে অত্যাচার করে, ইটা কইলে আপনারা বিচার করতা পারতা নায়। এরলাগি আমার দুঃখ কষ্টটা আমার তনে মনে থাকুক। বুঝলাম রে পুত, তে আমরারে কেনে খবর দিয়া আনছো কও চাই? ওই মেম্বার, আমরারে কিতার লাগি খবর দিয়া আনছো কও চাই? জি অয় ভাইসাব, কউক্কা চাই। চাচাজি, প্রত্যেকবার ইলেকশন আইয়া হারলেও আপনারা কয়জন মানুষে আমারে বেরিয়া ধরইন, মেম্বারিত খাড়াইতাম, খাড়াইতাম। আপনারাউ আমারে পাশ করাইয়া লইন, আপনারার ভোট দিয়া। আমি অনেক সময় সঠিক বিচারটা আমি করতাম পারি না, কারণ বিচারর কাঠগড়াত আমি নিজেও সব সময় থাকি। বিশ্বাস করউক্কা, আমি পারিবারিকভাবে আমি সুখী নায়। আমি কোন অবস্থায় আছি আপনারা জানইন না, একমাত্র আমি জানি, আমার আল্লায় জানইন। এরলাগি আপনারার গেছে অনুরোধ, আমি মেম্বারর যোগ্য নায়। আগামীতে ইলেকশন আর দয়া করি আপনারা ভালা একজন মানুষরে মেম্বার বানাইবা, যে তার ঘরর বিচার সঠিকভাবে করতো পারবো, এ তার বারর বিচারও সঠিকভাবে করতো পারবো। যে তার ঘরর বিচার সঠিকভাবে করতো পারতো নায়, এ কুনু সময় বাইরর বিচার সঠিকভাবে করতো পারতো নায়। এরলাগি আমি আপনারারে আনাইছি, আমারে মাফ করবা।